আর ডাকাতি। দেখছো নি মেম্বার, কটাইয়ে কিতা চিন্তা করের আমারে লইয়া? ওই বা চাচা, বিষয়টা যদি সত্য অয়, তো এটা চিন্তার বিষয় বা। আচ্ছা, তুমি চিন্তা করিও না, আমি কটাই মিয়ার লগে মাতি, বিষয়টা বুঝি কিতা ঘটনা। আমি যাই গিয়া অখন না কিতা? ও বাবা, যাইতায় কিন্তু দেখরায় নি আমারে লইয়া, আমি চাইরাম শেষ করতাম, আর হে যাইতো চার মামলা। গুরু ভাই, ও কইয়ার মেম্বার সাবরে খানোকা ইনো আমরা আটকাইয়া লাভ কিতা? তানর তো অফিসো কত যতর কাম। নাই, নাই, মেম্বার সাব। এই যাও কি ভাই, যাও কি, যাও। চাচা, আমি তো যাই, আর কিতা লইয়া আপনে চিন্তা করার কিছু নাই। আমি এটা বুঝমু। ওই, ওই, ওই। আসসালামু আলাইকুম। মেম্বার তাতো, ওয়ালাইকুম সালাম। মেম্বার তাতো তো টেনশন নাই। বালা বুঝছো না? এই মেম্বার চেয়ারে দিকে আমি টেনশন আছে। আল্লাহ, ওই তোর কথা তো বিশ্বাস নাই। তুই যে টাউটর টাউট, ডাউটর ডাউট, তুই আগরবার আমারে ওলা কইছস, বুঝছো না নি? আমার উপরে কটাইয়ে মামলা করি দের। আমি মামলা করা বাদে কটাইয়ে আমার উপরে মামলা করছে গিয়া। আর তোর দিক আবার চিন্তাধারা করতাম, ইনো কুন্তা আছে। ওই আছে রে। আমি না, আমার বাপর কাছে যাইছি, তোমার উপকার করতে, কাম করি, আমি ভুল করে দিছি, আমি যাই যাই। বরে, যাইতে কেমনে? কেমন কুচাই দেখেন? কুচাইরাম না, কুচাইরাম না। তোর মুখর জবানর কথা কইরাম। জবান তো এমনে বার অয় না, কুনু কামে জবান বার অয়। কিতা? এরে ও বুড়ো ভাই, ও কইয়ার জেলো যেন যাইতায়, কাপড় চোপড় কিতা বাইন করিয়া, ইস্ত্রি বিস্ত্রি করিয়া রেডি রাখছস নি? এরে, জেলর খুরাকি রেডি নি, নইলে তো আবার বিপদো পড়ি যিবায় বা। জেলো বাপ ভাই কুনু কুনু নাই। এড়াইও না, বালা বুদ্ধি একটা দেও, বুঝছো না নি? ইবার যদি আমারে জেলো হারাই দে, বুঝছি মার্ডার কেসো পড়লে, বুঝছো না নি? বেল দেয় না অত সহজ, বুদ্ধি একটা দে। ওই, ওই, বিপদ আইবার আগে আগ কাটা বালা। ও হুরুচ্চা, কিতা করতাম অখন? এরে ও গুনাগার, চিন্তা করিও না। হুনছি কিতা জানো নি, দামি জেল খাটা যায়। ওই যেমন ধরো বুড়ো ভাই বেতলা কি তুমি, আর কটাই মিয়া যে মার্ডার মামলার আসামি বানাই দেয় নি। হুনছি এই মামলায় রে বাবা 90 দিনর ভিতরে ফাঁসি অই যাইতো পারে। ইস রে বা, তারে ডর দেখাইস না, তারে ডর দেখাই লাভ আছে নি? বুদ্ধি একটা বার কর, কিলা ইখান থাকি বাঁচা যায়, কিলা কটাই মিয়ার বাজি বাসা যায়। চাচাজি, আমরার এখন উচিত অইলো আব্দুল হাসিমরে তুকাইয়া বার করা। Correct, correct. এই বেটা ডরাইস না বে, বাঁচতে অইলে ফাইতে অইবে। কারে ফাইতে? তোর বাবা আব্দুল হাসিম, তা কই। এ কিতা? তোর ব্যবহার যেমন আরে দিনে দিনে খারাপ ও। খারাপ অইবো না নি? আমি জানো যে আমার মাথার প্রেশার আপ অই গেলে, টেনশন আপ অই গেলে, তুই তুকাই যাইবে রে বাবা, মাফ করিয়া দিলে আল্লাহর রাস্তে রে বাবা। ওই, ওই, তোরে তো খালি তুই ভুল করবে আর তোরে আমি খালি মাফ করবো। মাফ করাতে করতে করতে এক সময় দেখবে তুই একবারে মাফ অই গেছস। কিতা করতে আয়, ওগুলো তুকাইয়া বার করি। ওই। ওগুলো না তুকাইলে তো আমার বাস আমার বাড়ি। ও বাবা, এটা জানো কি বাবা? কুনা আই, আই। আব্দুল হাসিমরে কুনানো পাইমু?